ఇప్పుడు ముందుగా మన సెంట్రల్ కాంట్రాక్ట్ లేబర్ ఫెడరేషన్ ప్రెసిడెంట్ గారు అయినటువంటి మనకి శ్రీనివాస్ గారిని కందులు శ్రీనివాస్ గారిని గట్టిగా సాల్వతో సప్పట్లతో సన్మానిద్దాం. గట్టిగా చెప్పడంతో శ్రీనివాస్ గారిని గట్టిగా చెప్పడంతో ఆల్ ఇండియా అయినటువంటి శ్రీనివాస్ గారిని సాల్వతో అందరి ముందు సత్కరించుకుందాం. గట్టిగా చెప్పండి. అదేవిధంగా మన సెంట్రల్ జనరల్ సెక్రటరీ గారిని సాల్వతో సన్మానించాల్సిందిగా మన ధోని గారిని కోరుతున్నాం. అదేవిధంగా మన సెంట్రల్ యూనియన్ ఫెడరేషన్ చైర్మన్ గారు అయినటువంటి కేవీ రాధాకృష్ణ గారిని గట్టిగా తప్పనితో అందరూ కూడా సన్మానించుకున్నాం. రాధాకృష్ణ సార్ గారు గట్టిగా సాల్వతో అవును. థ్యాంక్ యూ సార్, థ్యాంక్ యూ వెరీ మచ్. అది సత్యపతి సింగ్ గారిని ఒక్కసారి గట్టిగా మన సన్మానిస్తున్నాం. గట్టిగా చప్పట్లు. అదేవిధంగా మలై పరడే గారిని ఒరిస్సా నుంచి వచ్చినటువంటి ఒరిస్సా స్టేట్ ప్రెసిడెంట్ గారిని బిఎంఎస్ అధ్యక్షుల్ని మనం గట్టిగా సాల్వతో సత్కరించుకున్నాం. గట్టిగా చప్పట్లతో ఆనందిస్తున్నారండి. థ్యాంక్ యూ, థ్యాంక్ యూ సార్, థ్యాంక్ యూ వెరీ మచ్. చంద్రశేఖరన్ గారు తమిళనాడు నుంచి వచ్చినటువంటి తమిళనాడు ప్రెసిడెంట్ గారిని గట్టిగా చెప్పడంతో మనం సాల్వతో సత్కరించాల్సిందిగా మిగతా టీం మెంబర్ రెండు సత్కరించడానికి. థ్యాంక్ యూ సార్, థ్యాంక్ యూ. ఎన్టీపీసీ వెస్ట్ బెంగాల్ టైగర్ అయినటువంటి సార్కి ఒక్కసారి గట్టిగా చెప్పడంతో అభినందించాం, సత్కరించుకున్నాం. థ్యాంక్ యూ. చక్రవర్తి సార్కి ఒకసారి గట్టిగా చెప్పడంతో అభినందించాం, సత్కరించాల్సిందిగా కోరుతున్నాం. చౌదరి గారికి గట్టిగా చెప్పడంతో సన్మానించుకుందాం. వెస్ట్ బెంగాల్ సార్కి గట్టిగా అయితే నగేష్ గారిని హైదరాబాద్ నుంచి వచ్చినటువంటి నగేష్ గారిని సాల్వతో సత్కరించుకుందాం. తమ్ముడు గట్టిగా చెప్పడంతో అభినందించాం. థ్యాంక్ యూ సార్. అదే మన వెంకటరమణ గారిని అనకాపల్లి జిల్లా ప్రెసిడెంట్ గారిని గట్టిగా సాల్వతో సత్కరించుకుందాం. ఒక్కసారి గట్టిగా చెప్పండి, అభినందించండి. అయితే తమ్ముళ్ళు ఒక్క నిమిషం, ఈరోజు ఈ మీటింగ్ ఎందుకు ఏర్పాటు చేశామంటే మీకు అక్కడ చెప్పలేదు, ఒక్క 2 నిమిషాలు. మనకేంటంటే గవర్నమెంట్ ఈ